있어. 왜요? 이만 뒤에 그래? 야, 아무도 없어. 잠깐만. 진짜 하트야. 빨리. 맞네. 아, 얘네 그 초딩 장갑도 안 걸려고. 응. 야, 미친. 야, 제발. 야, 대박이다, 진짜. 내가 진짜 살 왜 치고? 너무 좋아. 아니 뭔가 찍게 자꾸. 뭐, 박성훈 얼굴이 뭐 예쁠 때 찍고 싶어. 그러니까. 참 사이가 좋네요. 야 되게 어디 갔어?
왜 이렇게 빨리? 저희 상남자 흥정한 거고 시작을 했다. 이런 것이 사실 뭐 어떤 일이라는 거야.